เฮ้ย เบิ่งแน่พี่น้อง เป็นแผ่นเลยบาดนี่ เป็นหมู่เลย พ่อใหญ่เหลี่ยมบ่ให้ฟ้อนใส่เลย ฟ้อนบ่ได้ คนสิมา เก็บก่อน ปาดพี่น้อง ยังมีอีกอยู่ ยัง ข้างขางนั่น ข้างหลังนี่ย่างงามเลยพี่น้อง สวัสดียามเช้าๆ ครับ ทักทายกันเช้าวันที่ 6 พฤษภาคม ปี 66 พี่น้อง ก็เข้าป่าหาเก็บเห็ดคือเก่าเด้อพี่น้อง แต่เห็ดอาจสิยังบ่หลากหลายปานใดพี่น้อง ช่วงนี้ฝนมาบ่ทันดีพี่น้อง ลุ้นนำกันพี่น้อง สิได้สิหมานบ่ หมายสิมากับป่าหนองเม็กคือเก่าล่ะพี่น้อง มื้อนี้ หาเห็ดช่วงนี้ก็อาศัยเอาดวงวัดล่ะพี่น้อง บ่ฮู้ว่าสิได้สิหมานเห็ดหยังแต่ละมื้อ ก็ลุ้นนำกันจนฮอดท้ายคลิปพุ้นล่ะพี่น้อง เดินทางสองคนกับยายเกดอีกคือเก่า ม่วนอยู่กับเห็ดเลยบาดนี้ สวัสดีค่ะ เอาไปหมายอื่นบ่ได้พี่น้อง หมายไกลๆ ไปบ่ได้ สภาพร่างกายตอนนี้ ยายเกดก็บ่ทันดีปานใด บ่ทันเต็มร้อยอยู่เด้อพี่น้อง แต่ว่าก็ใกล้ปกติแล้วล่ะพี่น้อง เสียงก็มาแน่แล้ว ขอบคุณเอฟซีที่เป็นห่วงนะจ้า เริ่มแรกพ้อกันในรูปแบบเก็บเห็ดไอ้นี่ เห็ดขาวดินก่อนพี่น้อง ส่วนเห็ดอื่นบ่ทันปานใด เพราะฝนมาบ่ทันเต็มที่ ดอก ตกเป็นหม่องคือเก่าเห็ด เอิ้นฝนนี่ ฝนก็ตกเป็นหม่องเป็นหย่อม ห้วยหลายอยู่ตัวละนั่น หลายกันเนาะ เป็นเห็ดหน้าขาว เห็ดขาวดินพี่น้อง ที่แรกก็หมานตัวนี้ละก่อน เมื่อวานก็หมานตัวนี้ก่อนเนาะ แม่นจ้า พุ้นดอกหนึ่ง แล้วก็เห็ดอื่นก็ตามมา จ้า สีทั้งงาม โอ้ ถุงมือ แกงหวานคือกันเด้อพี่น้อง เห็ดขาวดินก็ได้ ถุงมือก็ใส่บ่ได้เด้อพี่น้อง ฮ้อนแฮง ฮ้อน อากาศฮ้อน ฝนสิมา คนก็ อากาศเปลี่ยนหลายคนก็บ่ม่วนเนาะ เอา เห็ดหยังบ่เลือกพี่น้อง ขอให้มีเห็ดเก็บ ก็จะได้แกงดีก่อนเนาะ เอา เก็บเห็ดพวกนี้ล่ะพี่น้อง รอไปก่อน บ่โดนดอกพี่น้อง ก็ข่าวว่าสิมีฝนมาอยู่ ประมาณวันที่ 7 ที่ 8 นี่ คันเพิ่นบ่ตั๋วเนาะ คันเพิ่นบ่ตั๋ว จุ่มหนึ่ง ก็สีขาวนี่เด้ นี่อยู่ไปทางไหน นี่ก่อน จุ่มน้อยๆ โอ้ย เกี่ยวผงโดงเลยพี่น้อง เห็ดบดดินก็เกิดอยู่พี่น้อง เกิดบางฮ่มบางไม้ ก็แล้วแต่สิไปพ้อไปตำเอา ไผฟลุกไผหมานก็ไปเจอเอา พ้ออีกสามสี่ดอก ขาวดินเนาะ แม่นจ้า เนี่ย คันว่าแห้งเทิงโพนเพิ่นไปเกิดได้อยู่ เอ้า เพิ่นจะเกิดในที่สูงเนาะ โพนสูงๆ ยังเกิดได้อยู่พี่น้องนะ ซุ่มเด้ล่ะโพนก็ได้ ตามันคุ้ม แม่น ตำเอาเห็ดหมดบดดินจักหมู่ใครอยู่เนาะ แม่นอยู่จ้ะ ต้องรอปลาย่างเนาะบัด ตัวนี้องค์นกพี่น้อง เมื่อวานก็หมานขาวดินก่อน แล้วก็มาหมานองค์นก นี่ดอกนึง พุ้นดอกนึงพี่น้อง โอ้ ปีนเลย องค์นกเนาะ จ้า ต้นคลิปเมื่อวานก็หมานขาวดิน แล้วก็มาหมานเห็ดองค์นก องค์นก มื้อนี้ก็องค์นกอีกแล้วพี่น้องนั่น พ้ออีกแล้วจ้า โพนนี่ เอาดวงวัดไปมากับฟลุกอยู่เนาะ โอ้ นั่น จีพี่น้อง มีแต่ดอกงามๆ บัดนี้ เป็นเห็ดองค์นก แต่สะออนเนาะ จุ่มเพิ่นแหม แต่จุ่มบ่ใหญ่คือหวานเนาะ แม่นจ้า พุ้น เป็นน้ำดินคือ เป็นน้ำดิน ดอกมัน จุ่มอยู่ มันจุ่มบ่ใหญ่ มันจุ่มบ่ใหญ่คือเมื่อวานนี่ ตัวนี้บานพี่น้อง บานมันใส่ได้อยู่เด้อจ้า จุ่มงามแม่ จุ่มงามตัวนี้ มันขาสั้นเนาะ บ่ขายาวคือเมื่อวาน เมื่อวานขายาวเทิงขาใหญ่ เอ้า ตัวนี้บานเป็นแผ่นเลยพี่น้อง เอาทางใดก่อน เอานั่นละ เอาสีก่อน เอาสีสวยนั่นก่อน มีแต่ดอกงามๆ พี่น้องนะ นี่ อ้าว หมานคือเก่าแล้ว องค์นก พ้อกันแต่ละมื้อก็เสี่ยงว่าสิพ้อสิหมานบ่ ก็หมานคือเก่าคู่มื้ออยู่พี่น้อง พอได้อยู่ได้กินอยู่ อ่ะ ดอกนึง ส่วนเห็ดผึ้ง เห็ดละโงก เห็ดหลากหลายก็รออีกบ่โดนดอกพี่น้อง เพิ่นว่าพายุสิเข้าเนาะ ข่าวว่าสิมีพายุเข้ามาอยู่ นี่ดอกงามแฮงยายเกด สวยสวย พี่น้อง พ้ออีกแล้วบาดนี้ มีแต่จุ่มบาดนี้ เห็ดเผิ้งขาลายพี่น้อง มีสิทธิ์ลุ้นเด้อ ว่าแล้วเห็ดขาวดินนำโชค เจอเห็ดขาวดินก่อนเนาะ แม่นจ้า เมื่อวานก็เจอขาวดินก่อน ก็มาหมานเห็ดโอ่งนก มื้อนี้ขาวดินก่อนก็สิหมานอีกคือเก่าล่ะพี่น้องนั่น พูน เป็นเผิ้งขมขาลาย แซ่บเด้อค่ะนี่ คือบางคนก็เอิ้นว่าเผิ้งหวายพี่น้อง เอ้า เห็ดโอ่งนกจุ่มงามๆ พี่น้อง เขาเจ้าเคลียร์ขนาดเนาะ เขาเจ้าเอาก่อน เอาอีกบ่ พ้อจุ่มหนึ่ง โอ่งนกคือเก่า โอ่งนกจ้า อีกจุ่มหนึ่งพี่น้อง เฮ้ย ยังได้เจ๊เกต เห็ดเผิ้งหน้าห่อ เผิ้งหน้าห่อ เออ เอา เกิดฮอดในป่ายางจี โอ้ย ดอกงามแฮง อุ้ย อย่างงามเลยพี่น้องเบิ่งแหน่ เห็ดเผิ้งหน้าห่อเด้อค่ะ บางพื้นที่เพิ่นเอิ้นเผิ้งสาดเด้เนาะ งาม ๆ ปกติว่าเห็ดอันนี้ออก เห็ดละโงกสิออกเด้นี่ อันนี้ฝนนี่ ฝนสิมาล่ะ ตามข่าวล่ะ โอ้ย เบิ่งแหน่พี่น้อง เห็ดหยังเจ๊เกต เห็ดนาแหล่ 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 เห็ดหลังแหล่พี่น้อง ผู้คือมีดอกเดียว หาดีๆ เบิ่ง ออกจั่งใดเนาะ พุ่นแถวเขาเคลียร์พุ่น แม่นเด้อ โพนนั่นเคลียร์จนแปนนั่น เห็ดหยังเจ๊เกต เห็ดหน้าหวาน หน้าหวานแม่นบ่ แม่นจ้า โอ้ย เป็นขาวๆ เลยพี่น้องบาดนี้ เห็ดหน้ามุมหน้าหวานนี่นะ ขาแม่ ขายาวอาดลาดเลยพี่น้อง พี่เป็นหมู่เลย เป็นหมู่เลยพุ่น สากลากอยู่บาดนี้ โหดเนาะ อุ้ย ขา เอ้า เบิ่งแหน่พี่น้อง อุบาทว์อุเบียขา คนน้อยๆ ก็ยังมีเห็ดเกิดให้เก็บอยู่ แต่ก็สิบ่หลากหลายเด้อพี่น้อง ถ้าบ่ห่มหูไม้ เห็ดขาวดินบ่ เห็ดขาวดินจ้า ลุยเลย พุ่นดอกหนึ่งอย่างงาม ต้องโพน ต้องโพน ออกคักออกแน่เนาะ เขาเจ้าเคลียร์จน เขาเจ้าเคลียร์จนแปน อู้ สวยงามตัวละ อ๋อ กะสิหมานคือเก่าอยู่เด้อพี่น้อง อีหยังล่ะยายเกด เห็ดเผิ้งสาดเป็นหมู่เลยค่ะ เผิ้งสาดเผิ้งหน้าฮ้อนบ่ จ้า อุ้ย แม่นอีหลีตัวพี่น้อง พุ่นเป็นสายเลยบาดนี้ อันบาดสิหมาน พี่น้อง พี่ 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 พุ่น พี่ พี่ พุ่น ตาย ตาย ไว้ เอา หมานแล้วพี่น้อง หมานแล้ว มีแต่ดอกงามๆ มึงแน่ สิมาถามกันของแท้ของปลอม มันเกิดตามป่ายางพี่น้อง สีสันมันคือเห็ดเผิ้งเขานี่ แม่น น่ะ ป้อนใจได้แล้วข่อย เสียงบ่มีปานใด นี่ มาเก็บเห็ดพ่อใหญ่เอ้ย หมานบ่ล่ะ เออ กำลังมาว่างั้น อ๋อ เก็บเห็ดเผิ้งอันนี้ เผิ้งหน้าฮ้อ นี่แม่นเบิดเป็นสายอยู่พี่ เอาอยู่ดอกนี้ก่อน เออ โอ้ยเนาะ เออ เผิ้งสาด เผิ้งสาด แม่นบ่นี่ เผิ้งหน้าฮ้อ นี่ ข่อยว่านี่ นี่ล่ะ นั่น โอ้ย เป็นหมู่เลยตัวนี้ เฮ้ย เนาะ โอ้ แม่นเบิดจ้ะพุ่น แม่ นี่เอาตัวพี่ก่อน ตัวไหน นี่ ได้แน่ละบ่เดี๋ยวนี้ นี่ ได้เห็ดหยังตา ได้เห็ดหน้าขาว เห็ดขาวดิน โอ้ ดอกงามแฮง ข่อยหมานเห็ดเผิ้งได้พ่อใหญ่ ทีแรกว่าสิมาเบิ่งเห็ดหน้าขาวล่ะ ปาดมาตามเอาเห็ดเผิ้งสาดบาดนี้ เอากล่องยาวๆ พี่น้อง แม่นเบิดเอาโลดพี่ โอ้ย ไป พี่ เบิ่ง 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 บอกไว้ขี้น้อยเนาะ ขี้น้อยปกไว้ มื้อใหม่จังมาเอา นี่แม่นเบิดพี่ ข่อยว่าข่อยสิบ่หมานพี่น้องเอ้ย คือเก่าละ คนเคยหมาน ข่อยจนฟ้อนได้แล้วข่อย เดี๋ยวเป็นหมู่เลยพี่น้อง เอ้า ตัวนี้ดอกใหญ่มันบาดนี้ รุ่นนี้นะ เขาพริกเขาเกลือ รุ่นนี้ละรุ่นแซ่บ แซ่บเวอร์พี่น้องรุ่นนี้ พี่ดอก ไหน ต่างคน โอ้ อุ้ย ออกเป็นหมู่เนาะ เอ้า พ้อกันมื้อนี้ว่า ทีแรกว่าสิบ่หมาน ผิดคาดพี่น้อง หมานอีกคือเก่าพี่น้องมื้อนี้ ตัวนี้เห็ดข่าพี่น้อง มีแต่จุ่มใหญ่ๆ พี่ แต่แถบบ้านผมบ่กินเด้อพี่น้อง เห็ดข่านี่ ถ่ายพี่น้องเบิ่งซื่อๆ เบิ่งความงามของมัน พี่ เห็ดหน้าหวานบ่ยายเกด แม่นจ้ะ โอ้ย แม่นอีหลี พุ่น พุ่น แม่นบ่ แม่น โอ่งนกตัวน่ะ แม่นบ่ โอ่งนกน้อย เออ โอ่งนกน้อย นี่เห็ดหน้าแหล่พี่น้อง เห็ดหน้าแหล่ขาพี่น้องเอ้ย ขายาวขนาดเนาะ แม่นจ้ะ เบิ่งขาลายพี่น้อง บาดนี้กำลังเกิดใหม่ เบิ่งแน่จุ่มงามแฮง โอ้ย เขาท่าอะไรพวกนี้ เขาท่าแล้ว เขาท่าแล้ว ยังวะ พี่ ไป เบิ่งแน่พี่ โอ้ อยู่ในเหลือบก็เกิดปานหน่อไม้เนาะ เป็นหน่อไม้ โอ้ย เอาได้บ่ล่ะ ได้แล้ว โอ้ ได้ จุ่มหน่อยๆ พี่น้อง เอานี่จุ่มงาม อุ้ย ขา จุ่มบุอยู่ตัวนี้ มันขาผู้เก็บบ่ลง ดอกนี้พี่น้อง ดีๆ ยังว่า อุ้ย ขมแสบเด้อพี่น้อง เผิ้งทะลายนี่ ขมอำรำ ขมอำรำ เดี๋ยวดอกนึง เขาทาอยู่เนาะ พี่ พี่ ไหนล่ะ แม่นเป็นหมู่เลย เป็นหมู่เลยบาดนี่ เอา พี่ เก็บแม่นเบิดพี่ แม่นเบิด ยังว่า แม่นเบิดเลยบาดนี่ เอา โอ้ย ตอนนี้ขอเอามีดเขี่ย พี่เบิ่งเนี่ย มึงเนี่ย เขี่ยลมไปก็มี เขี่ยลมก็มีนะจ๊ะ โอ้ย แต่จุ่มงามพี่น้องนะ โอ้ย ค่อยถอดเอา พี่น้อง โอ้ย พ่อใหญ่เลี้ยงมาเอาผ้าไปไว้นี่ เอาเขี่ยออก เดี๋ยวถ่ายภาพเอง เบิ่งแน่พี่น้อง เป็นแผ่นเลยบาดนี่ เป็นหมู่เลย พ่อใหญ่เลี้ยงมาให้ฟ้อนใส่เลย ฟ้อนบ่ได้ คนสิมา เก็บก่อน ป๊าด พี่น้อง ยังมีอีกอยู่ ยัง ข้างขางนั่น ข้างหลังนี่ย่างงามเลยพี่น้อง อุ้ย ปาด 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 เผิ้งขมบาดนี่ ย่างงามเลย เอ้ย เอ้ย ว่าสิบ่หมาน เอ้ย พี่น้อง หมู่นี่เบิ่งแน่ ปุ้ย เดี๋ยวยายเกดจะฟ้าวเก็บเด้อ ให้เบิ่งก่อน ให้บอกไว้เด้ บ่เบรกยายเกดไว้บ่ได้พี่น้อง สาวอย่างเดียว โอ้ เบิ่งแน่พี่เขียว นั่น พี่แม่นเบิด แม่นเบิด พี่ ตัวนั้นยายเกด เอาก่อนทางนั้น โอ้ย นี่ก็แม่นนี่ดอกหนึ่งนี่ เอ้า ข่อยซาวลม ซาวลม มันเป็นจุ่มขึ้นใหม่อยู่ใต้ใบตองพี่น้อง เอาตรงงามๆ ก่อน ตรงงามลุยบาดนี่ เดี๋ยวเด้อ เอานั่งสมอบสอบขาเอาดีๆ ไว้ อุ้ย ขาจนเต็มกำพี่น้อง พี่น้อง ขาอวบดีแฮง อุ้ย ปื้อ สะออนดอกงามอีหลี พี่น้อง สี่ดอกเต็มกำ โอ้ สี่ดอกจนเต็มกำ เอ้า เกิดคักพี่น้อง เกิดคักบาดนี้ เอ้า เห็ดเผิ้งเริ่มเกิดแล้ว แต่ป่าบนยังบ่มีเด้อพี่น้อง ยังแห้งอยู่ พี่ มาเบิ่งพี่อีก ว่ายี่เหลี่ยมพี่ นั่น สิเต็มตาเลยตัวนั้น โอ้ย ข้าวเดียวอันใดยังวะ ไหนล่ะ พี่ นี่พี่ มีอีกตัวนั้น อู้ แม่นเบิดตัวนี้ แม่นเบิดละเนาะ เอา เดี๋ยวค่อยเคลียร์ก่อน งามพี่น้อง เปล่าสติเจ้าหญ้าคมเปล่า ว่าสิเคลียร์ออกบ่กล้าพี่น้อง มีแต่หญ้าคมเปล่า บาดเร็วเร็ว พี่ ดอกนี่แฮงงามพี่น้องพี่ กระแพงนี่ เบิ่งแน่ขา ขาเป็นขา ไหนล่ะว่าสิบ่หมาน พากันออกจากบ้าน พากันคุยกันมาว่ามื้อนี้สิไปเอาเห็ดไสน้อ ขี่รถมานำทางพี่น้อง เอาไปมาหมานคือเก่าพี่น้อง เต็มตาแล้ว ไม้มื้อนี้ไม้แบบเดามาเด้อพี่น้อง ได้ก็เอา บ่ได้ก็คิดว่าสิบ่มีคลิปพุ้นล่ะมื้อนี้ บังเอิญฟลุก มันลากออกเนาะยายเกด แม่นจ้า ยายเกด มาแล้วหมู่เฮามื้อนี้ สอง สาม สาม ได้ อุ้ย สาม สาม พี่น้อง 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 ดอกกำลังเกิดใหม่งามๆ เลยพี่น้อง เฮ้ย ปีก ขมแสบเด้อพี่น้องนี่ บางคนบางท่านเพิ่นก็นำไปก้อย ต้มแล้วมาก้อยพี่น้อง ขมอำลำ ถอยหลังมาพี่ยายเกดพออีกแล้ว เอาคักๆ อยู่สองคนนี่ เอามันคัก ๆ เนี่ยดีแฮงมื้อนี้เนาะ แม่นจ้ะ ข้างบนน่ะคนเต็มอยู่ว่างั้น เขาบ่ลงมาดีแฮง เจ้าหาเห็ดบด อุ้ยนั่น เขาเจ้าหาเห็ดบดดิน ตาเฮาบ่ถนัดกับเห็ดบดดินตอน คนส่องปลากับยายเกดมัน สายตามันหาบ่เห็นดอกพี่น้อง บดดินถ้าบ่เกิดหลายอีหลี ปื้อ นี่ล่ะ ดอกใหญ่ๆ จังซี่จังเห็นดีนี่ ถือใจคนเก็บคักพี่น้องบาดนี่ คือเวอร์เกิบเลยบ่ เวอร์เกิบ เฮ้ย ผุนทางผุนอีก ไหนล่ะ โอ้ เจ้าหนาพุ่น นี่ยังวะ เกิดในสวนดอกไม้เลยบาดนี่ งามขนาด เห็ดก็งาม ดอกไม้ก็งามจ้า งาม ดอกไม้ก็งามพี่น้อง หาดีๆ แถวนี้ล่ะ คิดว่ามีเบิดล่ะนี่ เก็บดอกงามๆ ดอกที่หลายสิบ่เก็บบาป เด้ โอ้ เก็บแล้วเนาะ อุ้ย อาดหลาดเลยพี่น้อง เผิ้งหน้าหอเผิ้งซาดพี่น้อง นี่อีกดอก เบิ่งแน่ ดอกนี่แฮงคักแฮง อุ้ย เอ้า ได้เก็บเต็มมือขนาดมื้อนี้ ลงไม้เดียวท่านหลอดไปใส่หน่อยยายเกด แม่นจ้ะ นี่แฮงคักบาดนี่ อันตันเลย ข้างหลังอีก ข้างหลังก็มีเนาะ กำลังบานงะ โอ้ ขา เ ฮ้ย เกิดตามป่ายางพี่น้อง เกิดตามป่ายางนา พออีกบ่ยายเกด สาม ยังว่าสามดอก สามดอกบ่ เอ้ย เบิ่งแน่พี่น้อง ปลาสิหมาน พี่น้องเบิ่งแน่ พุ้นน่ะ คักแฮง อุ้ย มาแถวอันป่ายางโดมนี่ โอ้ เขาท่า เขาท่า เนาะ พวกเฮาบ่ค่อยได้มาเด้ แม่ หมานขนาดปานนี้ เอ้า ผมขาลายอีกแล้วพี่น้อง โอ้ย พี่น้อง อีเผิ่งขาลายอีกแล้ว มันอยู่กลางแดดด้วย สิ กลางแดดจ้า บ่ได้เปลี่ยนสี ว่างหันมันอยู่ใต้ใบตองเนาะ แม่นค่ะ นี่ ออกอำลำพี่น้อง โอ้ย มึงแน่ พี่ดอกนึงเด้อเกด หลายดอกอยู่เด้อ เบิ่งแน่ จุ่มบ่ โอ้ย จุ่มแล้วเนาะ จุ่มพี่น้องนี่ นี่ เห็นคนละดอกอยู่บ่ เห็นคนละดอกสินี่ โอ้ เห็นคนละดอก โอ้ย มานำกันเด้อพี่น้อง โอ้ เจ้าเห็นดอกนี่ เห็นดอกนี่ เอาบังแน่เด้อพี่น้อง หาไป ใบตอง บ่ต้องย้าน เฮาเอามาสองกะต่ามื้อนี้ ข่อยบ่ย้านดอก ว่าแต่ข่อยได้เห็ด ข่อยพ้อซะเนาะ ว่าแต่ข่อยพ้อ บ่แม่นหยังดอกพี่น้อง ตอนนี้เต็มไปแล้วต่าหนึ่งนี่ เอ้ย เห็ดเนาะ แม่นค่ะ ตัดงามๆ เนี่ยยายเกด เอ้ย สะออนพี่น้อง หมวกสิหมาน พี่จุ่มไปยังไง จุ่มบ่บาดนี้ พี่ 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 นั่น มันซ้อนเนาะ โอ้ย บ่ได้ฮอดรถแล้ว เอา ขึ้นมาหารถพี่น้องบาดนี้ นั่งพักให้ยายเกดแต่งสวยซะก่อน ค่อยเดินทางไปอีกไม้หนึ่ง ลุ้นนำกันยาวๆ อีกคือเก่าพี่น้องมื้อนี้ บ่แต่งบ่ได้พี่น้อง มันกิ่งหนีเหี่ยก็มีว่างั้น จัดใส่ต่านั่นบ่ บ่ สิจัดอันนี้ใหม่ เรียงใหม่ อ่ะ ค่อยเดินทางนำกันต่อพี่น้อง เอา เดินทางมาอีกไม้หนึ่งพี่น้อง ลุ้นนำกันต่าที่สองเด้อพี่น้องบาดนี้ ส่วนต่าแรกนำผมสะพายนี่เต็มเรียบร้อยแล้ว เอาพี่น้อง เต็มแล้วพี่น้องต่านี่ แต่บ่ทันกลับพี่น้อง ลุ้นนำกันต่าสอง ถ้าบ่ได้บ่หมานก็จั่งสิเดินทางกลับ มานี่มาเจอผึ้งไอ้ นี่ หน้าฮอ ผึ้งหน้าฮอ ผึ้งสาดอีกพี่น้อง เอ้ย เพิ่นได้เห็ดหลายลงหัวถุงมือ หัวถุงมือถิ่มกันเนาะ แม่นจ้ะ โอ้ กี่หน่อยก็มีเด้ โอ้ เพิ่นก็คืออยู่แถวนี้เนาะ เห็ดหยังยายเกด เห็ดผึ้งเขา ผึ้งเขาเนาะ นี่จักดอก เห็นดอกเดียว ผึ้งเขานี่แบบแม่นา แม่นบ่ ลูกเกดนี่ โอ้ ผึ้งเขาพี่น้อง โมเลยบาดนี่ เหยียบได้ยายเกดในปลายรองเท้านะ โอ้ เอาไปก่อนกัน โอ้ย มองอันนี้เนาะ ผึ้งเขาตัวนี้ ผึ้งเขา แม่นเนาะ แม่น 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 โอ้ย นี่ดอกงามพี่น้อง โอ้ย ถุงมือก็ลง โอ้ย จุ่ม จุ่มขึ้นมาเลยเนาะ นี่ แม่น นี่ นี่ แถวนี้คิดว่ามีนี่ ค่อยๆ เคลียร์เบิ่ง นั่นเด่นเด่น โอ้ อีหลี เห็ดผึ้งกำลังออกเด้นี่ อุณหภูมิเห็ดผึ้ง นี่ ออก อ่ะ แม่นเบิดตัวละนั่น อุ้ย อุ้ย ยังกินขาเพิ่น โอ้ย เสือมันสิ นี่ล่ะ มื้อนั้นพวกเขาเห็นเสือล่าเดินเต็มดิน มันเห็ดผึ้งนี่ล่ะที่เกิด นี่หมานเห็ดผึ้งมาเด้อ หมานให้มันได้ต่าที่สองเลยเนาะ เออ เต็มไปต่าหนึ่งพี่น้อง ดีๆ มันอยู่ใต้ใบตองนี่ โอ้ย เป็นเงาเลย เป็นเงาเลย โอ้ย โอ้ย งามเลยพี่น้อง เขาท่า เขาท่ามานี่ เอา อีกสองดอก ตุปุอยู่พี่น้อง คักเนาะ เขาท่าเขา ผึ้งเขาบ่ยายเกด แม่นจ้ะ โอ้ย ผึ้งเขา ผึ้งเขา หลังเพิ่น เออ หลังมันคือผึ้งเขา ผึ้งเขาหลายพี่น้อง ผึ้งเขาหลาย เกิดล่าหลายขนาด ถ้าบ่เกิดล่าเต็มต่าอีกแล้วเนาะ แม่น มีดอกหนึ่งจ้ะ ดอกหนึ่ง เอา อยู่มางามคือฝั่งนั่นเนาะ มันดินแห้ง เด้ ปูนมันเฒ่าเบิด อุ้ย แม่นเบิดเอาโลดปูน อุ้ย มันออกก่อน มันเฒ่าเบิดพี่น้องมึงเนี่ย แต่ผึ้งเขาหลายพี่ พี่ อุ้ย เสียดายเด้ แล้วดอกงาม ของเฒ่านี่นะ มันจะจูม ของเฒ่ามีแต่จูม โอ้ นี่เด้ แถวนี้สิเกิดก่อนเนาะ แม่นจ้ะ เลยเฒ่าวายไป งามอยู่ เกิดไปเรื่อยๆ เนาะ ได้บ่ ได้ ได้เนาะ อีกสีหนึ่งเนาะ ส่วนข้างหลังเกิดล่า สิหมานผึ้งผมขาลายล่ะพี่น้องมัน ขาลายหรือว่าผึ้งหวาย อ่ะ นี่ดอกนึง กะเผิ่งหน้าห่อเนาะ กะเผิ่งหน้าห่อมัน เอ้ย ดอกเพิ่น ดอกบ่อวบคือไม้แหลกเนาะ อ๋อ เพิ่นมองย่อยใส่เด้อ เ ป็นหยัง เผิ่งเขา เผิ่งเขาเนาะ โอ้ เผิ่งเขาค่ะ อันนี้เด้นี่ เผิ่งเขา เขาไปยัง หาดีๆ หาดีๆ เขาขาขนเนาะ เสียแต่บานเนาะ นี่นะ เฮาสิได้แกง เออ แกง แกงได้อยู่ คันจูมเฮาบ่ได้แกงเนาะ บ่ จูมคิดฮอดพี่น้องเลย มันอยู่ใต้ใบตองแม่นเลย นี่ โอ้ย อีหลี โอ้ย งามตัวละ เอาใบตองหนาเนาะ ใบตองหนา เอ้ย บ่เห็นทันบ่บาน โอ้ย ดอกยางงาม นี่ดอกเลย เลย ได้บ่บุนี่ เอาไปแกงได้อยู่ดอก ได้อยู่บ่ ได้ เอาไปแกง โอ้ บ่ได้เว้ยบุญ โอ้ย นิ่มแล้ว เป็นเสื้อซะ ย่างเนาะ แม่นจ้ะ อู้ ดอกงามแฮง ว่ามันไหว้ก่อน ย่างไหนเฮาได้จูมไหน จูมหนึ่งยายเกดงามแฮงพุ้น ว่ามันเห็ดกอ โอ้ นี่ดอกหนึ่งนี่ นี่ แดงย่างแม่นบ่ นี่ ดอกใบตอง แม่น อู้ ดอก งาม มันออกใหม่เด้นี่ เกิดใหม่ตินี่ โอ้ นั่นดอกหนึ่งกำลังพ่นดินอยู่ นี่จูมงามแฮง โอ้ เป็นเห็ดกอเนาะ ปานเห็ดกอ ลูกเต้ามนต์เสน่ห์คนบ้านป่า น้องเพ็ญ หมานบ่ล่ะ เออ ขอมนต์เสน่ห์เด้อมื้อนี้ หวัดดีครับ หวัดดีครับ พากันหมานบ่ล่ะ หวัดดีครับ พวกลูกเต้า ฝากด้วยเด้อครับผม ฝากด้วยครับ ฝากน้ำพญายตกปลาด้วยครับผม มนต์เสน่ห์คนบ้านป่า เบิดเลยเนาะ เบิดเลย บ่ได้กินดอก เออ ขากลับว่าสิเอาบักไฟสุกมากินพี่น้อง มันอยู่ข้างทางเขาเจ้าเก็บเบิด เหลือปัวหนึ่ง เอา คือสิแม่นข้ามฮ่องกลับไปหารถกลับบ้านเด้อพี่น้อง บาดนี้ ยอดได้ยอดหมานก็ได้ตาหนึ่งกว่าๆอยู่พี่น้อง ว่าสิเอาให้มันเต็มสองตา บ่เต็ม ฮ้อนแฮงเนาะยายเกด ฮ้อนจ้า บางหันก็พ้อลูกหลานเพิ่นมาหาคือกัน ปล่อยเพิ่นหาบาดนี้ ก็เลยพากันกลับกับยายเกด ไปเบิ่งยอดเห็ดที่ได้ที่หมานอยู่รถพุ้นล่ะพี่น้อง มีฮอดสะพานแขวนเนาะ แม่น หน้าน้ำหลายๆ ใจบ่ลอย บ่กล้าขี่รถข้ามเด้อพี่น้องนี่ เอ้ย แต่คนงานยังเพียงแล้วเด้อ น้ำหลาย พี่น้อง สำหรับคลิปเสาร์วันที่ 6 พฤษภาคม พี่น้อง ปี 66 การเดินทางมื้อนี้หมานเด้อพี่น้อง บ่คาดบ่คิดว่าสิหมานคักปานนี้ ขับรถมาพากันจ่มอยู่ว่าสิไปหาไม้ได้ คอยจะได้เห็ดมาแกง เอาไปเอามามาฟุกเนาะยายเกด ติดขาดจ้ะ ติดขาด มาเจอเอาไม้เด็ดพี่น้อง ได้ทั้งเห็ดไอ้เผิ่ง สาด เผิ่งหน้า เผิ่งสาด ห่อ เผิ่งหน้าห่อพี่น้อง กับเผิ่งขม เผิ่งขาลายนั่นล่ะ เต็มกะตา ตาที่สองว่าสิเอาให้เต็มบ่ไหวพี่น้อง ฮ้อนแฮง ฮ้อน รู้กัน 3-4 โมงแล้วฮ้อน ตาที่สองบ่เต็มพี่น้อง ว่าสิเอาให้เต็มบ่เต็ม พอสายมาในอากาศเนาะยายเกด สุดยอดเลย โอ้ ว่าแต่เฮาขยับโตแหน่มัน เหงื่อพังออกเลย ว่าแต่ตีงขี้ไม่เหงื่อฟดออกโลดพี่น้อง อากาศฮ้อนคัก อบอ้าวคัก ก็ถือว่ามันสุดยอดอยู่พี่น้อง สำหรับคลิปเสาร์วันที่ 6 พฤษภาคม ปี 66 พี่น้อง หลังจากนี้ก็สิแม่นกลับบ้านแล้วพี่น้อง พอได้พักผ่อน เก็บแฮงไว้สู่มื้อต่อไปพี่น้อง ก็รอลุ้นนำคนส่องปลาใหม่พี่น้อง มื้ออื่นว่าสิไปทางใด สำหรับคลิปนี้ฝากพี่ฝากน้องไว้ส่ำนี้ละพี่น้อง ชื่นชอบวิดีโอจังไดก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆจากคนส่องปลา ส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม สำหรับคลิปนี้ลาพี่ลาน้องกลับบ้านก่อนพี่น้อง รอลุ้นนำกันคลิปใหม่มื้อใหม่ เอายายเกดกลับบ้านเฮาบัดนี้ สวัสดีค่ะ จั่งไปรอลุ้นนำคนส่องปลากับยายเกดเด้อจ้า ว่ามื้ออื่นสิได้สิหมานส่ำมื้อนี้บ่ค่ะ เสียงบ่มีแฮงตะเบง อาการหล่อแหล่พี่น้องทั้งสอง อาการฮ้อนๆพี่น้องก็ดูแลสุขภาพแหน่เด้อพี่น้อง ช่วงนี้ฮ้อนคักแฮง คาดว่าฮ้อนเบิดทั่วประเทศอยู่พี่น้อง ยอดได้ยอดหมานคักอยู่เนาะมื้อนี้เนาะ เฮ้ย สุดยอด สุดยอดอยู่พี่น้อง จนได้ฟ้อนใส่เด้อมื้อนี้ จนได้ฟ้อนใส่ หมานอยู่ไม้เดียวเด้อพี่น้อง เห็ดนี่ ไม้ที่สองหลังจากออกจากไม้นั่นแล้วก็ได้ปลาปลายเนาะ นี่ได้ตำ ได้ตำนั่น เถิงตา ถือว่าหมานอยู่ ไปกลับบ้านก่อนพี่น้อง บัดนี้ขอบคุณทุกไลค์ทุกแชร์พี่น้อง สวัสดีครับ